وأقيموا الصلاة وآتوا الزكاة وما تقدموا لأنفسكم من خير تجدوه عند الله إن الله بما تعملون بصير. بسم الله الرحمن الرحيم. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މާތްވެގެންވާ ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ އަދި ހެޔޮ ދުޢާ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގައިވާ އެންމެހާ މުސްލިމް އަޚުންނާ އުޚުތުންނަށް އަރިސްކުރަން. މާތް ﷲ މި ރަމަޟާން މަހުގެ ހެޔޮ ދަރުމަޔާއި ސަވާބު އެންމެހާ މުސްލިމުތަކުންނަށް ދެއްވާށިއޭ. އަޅުގަނޑުމެން ބާ އަތޮޅު މަދަރުސާގެ ދަރިވަރުންގެ ފަރާތުން މި ގެނެސްދެނީ ފިތުރު ޒަކާތް އަދި ޞަދަޤާތާ ގުޅޭ މަޢުލޫމާތުކޮޅެއް. ފިތުރު ޒަކާތަކީ ރަމަޟާން މަހުގެ ރޯދަ ހިފުމާ ގުޅިގެން ތިމާ އަމިއްލަ ނަފްސުގެ ފަރާތުންނާ ތިމާ ޚަރަދުދީ ބެލެހެއްޓުން ވާޖިބުވެފައިވާ އަނބިދަރިން ފަދަ މީހުންގެ ފަރާތުން ނެރޭ އެއްޗެއް. ފިތުރު ޒަކާތް ދެއްކުން ވާޖިބުވާނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ޙަދީޘެއްގެ މާނައިގައިވޭ، މުސްލިމުންގެ ތެރެއިން އަޅުންގެ ފަރާތުންނާ، މިނިވަނުންގެ ފަރާތުންނާ، ފިރިހެނުންގެ ފަރާތުންނާ، އަންހެނުންގެ ފަރާތުންނާ، ކުޑަކުދިންގެ ފަރާތުންނާ، ބޮޑެތި މީހުންގެ ފަރާތުން ފިތުރު ޒަކާތް ނެރުން ވާޖިބުވެގެންވޭ. ފިތުރު ޒަކާތުން ލިބޭ ފައިދާ. ފިތުރު ޒަކާތް ދެއްކުމުގެ ސަބަބުން ފަޤީރުންގެ އަތްމަތި ތަނަވަސްވެ، އެމީހުންގެ ބޭނުންތައް ފުދޭ. ރޯދަޔަށް ހުރެގެން ކުރެވިފައިވާ ނޭދެވޭ ބައެއް ކަންތައްތަކުގެ ސަބަބުން ރޯދަޔަށް ލިބުނު އުނިކަން ފޫބެދޭ. މުސްލިމުންގެ މެދުގައި އުޚުއްވަތްތެރިކަމުގެ ގުޅުން ބަދަހިވޭ. ފިތުރު ޒަކާތް ދެއްކުމުގެ ސަބަބުން އެމީހެއްގެ މުދަލުގައި ބަރަކާތް އިތުރުވޭ. ފިތުރު ޒަކާތަށް ނެރުން ވާޖިބު ތަކެތި. ފިތުރު ޒަކާތަށް ނެރުން ވާޖިބުވެގެން ވަނީ އޮއްޓަރު ހުރި ގޮވާމުގެ ތެރެއިން އެރަށެއްގަ އާދަވެގެން ކާން ގެންގުޅޭ އެއްޗަކުން. އެއީ ހަނޑޫ، ގޮދަން އަދި ބިންބި ފަދަ ތަކެތި. މިޒަމާނުގަ އިސްލާމީ ބައެއް ޤައުމުތަކުގަ ޒަކާތް ނެރެނީ ކުރިން ބުނެވުނު ތަކެތީގެ އަގަށްވާ ފައިސާއިން. ފިތުރު ޒަކާތް ނެރެންވީ މިންވަރު. ފިތުރު ޒަކާތް ނެރެން ވާޖިބުވެގެން ވަނީ ކޮންމެ ފަރުދެއްގެ މަތިން ޞާޢެއްގެ މިންވަރު. އެއީ ގާތްގަނޑަކަށް 2 ނާޅި ބައި ނުވަތަ 2.4 ކިލޯގްރާމް ނުވަތަ އޭގެ އަގަށްވާ ފައިސާ. މިޒަމާނުގަ ބައެއް އިސްލާމީ ޤައުމުތަކުގަ ފިތުރު ޒަކާތް ނެރެ އުޅެނީ 2.4 ކިލޯގްރާމަށްވާ ފައިސާގެ އަދަދުން. ފިތުރު ޒަކާތް ނެރެން ވާޖިބުވާ ވަގުތު. ފިތުރު ޒަކާތް ނެރެން ވާޖިބުވެގެން ވަނީ ރަމަޟާން މަހުގެ ފަހު ދުވަހުގެ އިރުއޮއްސުމާއެކު. ފިތުރު ޒަކާތް ނެރެން ސުންނަތް ވަނީ ޢީދު ނަމާދަށް ދިޔުމުގެ ކުރިން. އަދި ޝަރުޢީ ޢުޛުރަކާ ނުލާ ޢީދު ނަމާދަށްވުރެން ފަސްކުރުމަކީ މަކުރޫހަ ކަމެއް. ރަމަޟާން މަހުގެ ފުރަތަމަ ދުވަހުން ފެށިގެން ފިތުރު ޒަކާތް ދިނުން ހުއްދަވާނެ. އަދި މިއީ މިހާރު އިސްލާމީ ގިނަ ޤައުމުތަކުގައި ޢަމަލުކުރަމުންދާ ގޮތްވެސްމެ. ފިތުރު ޒަކާތް ނެރުމުގެ ޒަމާނީ ވަސީލަތްތައް. މޮބައިލް ފޯނާ އިންޓަރނެޓް ފަދަ ޒަމާނީ ވަސީލަތްތައް މެދުވެރިކޮށް ވެސް ފިތުރު ޒަކާތް ދެއްކުން ހުއްދަވާނެ. އެހެންކަމުން ޓެކްނޮލޮޖީގެ ރޮނގުން ކުރިއަރާފައިވާ މިޒަމާނުގަ މިފަދަ ވަސީލަތްތަކުގެ ބޭނުން މުޅި ދުނިޔޭގަވެސް ދަނީ ހިފަމުންކަން މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން. ޞަދަޤާތް. ޞަދަޤާތަކީ މީހުން ބިރުވެރިކަމާއި ބަލާ މުޞީބާތްތަކުން ސަލާމަތްކޮށްދޭ އެއްޗެއް. އެއީ ދިރިއުޅުމުގެ ހަނގުރާމައިގަ މުހިއްމު ހަތިޔާރެއް. ޞަދަޤާތް މުޞީބާތްތަކާ ދަތި އުނދަގުލުން މީހުން ހިމާޔަތްކޮށް ސަލާމަތްކޮށްދޭ. ބަލާއާއި އާފާތްތަކުން މީހުން ދުރުކުރޭ. މާތް ﷲ ގެ އިޒްނުފުޅާއެކު ފުރިހަމަ ޞިއްޙަތަށް ރުޖޫޢަކޮށްދޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުވަސްވަރު އިރުކޭތަ ހިފުމުން މީހުންނަށް ބޮޑު ސިހުމެއް ލިބި ބިރުގަތް. އޭރު ދުޢާ ކުރުމަށާ ޞަދަޤާތް ދިނުމަށް އެކަލޭގެފާނު އެބައިމީހުންނަށް އިރުޝާދު ދެއްވި. ޞަދަޤާތަކީ ޝިފާއެއް. އޭރެއްގަ ދިމާވާ ބަލިތަކަށްވާ ފަރުވާއެއް. އާއްމު ގޮތެއްގަ ޞަދަޤާތުން ކޮންމެ ބަޔަކަށް ފަރުވާ ލިބި ބަލި ފަސޭހަވެދޭ. އިހުޒަމާނާ މިޒަމާނުގެ ތަޖުރިބާތަކުން އެކަން ވަނީ އެނގި ކަށަވަރުވެފަ. އެކަމަކު އެކަން ހާސިލުވާނީ މީހާގެ ނަފްސު ތައްޔާރުވެފަ ހުރުމާ ހަރުދަނާ އީމާންކަމާއެކު އެކަން ޤަބޫލު ކުރެވިގެން. މައިންބަފައިން ހަމަޔަށް ތިބި މީހުންނަށް ކުޑަކުދިންނަށް ޞަދަޤާތް ދިނުމަށްވުރެ އައުލާކަން ބޮޑީ ޔަތީމުންނަށާ މިސްކީނުންނަށް ދިނުން. އެއީ އެމީހުންނަށް އެހީތެރިވާނެ ބަޔަކު ނެތުމުން. ޞަދަޤާތް ދޭއިރު ވަންހަނާ ކުރުމަކީ ޞަދަޤާތް ދޭ މީހާ ދެއްކުންތެރިކަމުން ދުރުކޮށްދޭ ކަމެއް. އަދި ޞަދަޤާތް ދޭ މީހާގެ ނިޔަތް އިޚްލާޞްތެރިކޮށްދިނުމަށް އެހީތެރިވެދޭ. ޞަދަޤާތް ދޭއިރު ވަންހަނާ ކުރުމުގެ މާނަޔަކީ ކާކު ދިން އެއްޗެއްކަން ނޭނގޭ ގޮތަށް ޞަދަޤާތް ފޯރުކޮށްދިނުން. އެހެންކަމުން ޞަދަޤާތް ދޭ މީހާއަކީ ކާކު ކަމެއް މީސްތަކުންނަށް ނޭނގޭނެ. އެ ޢަމަލު އޮތީ އޭނާއާއި އޭނާގެ ވެރިރަސްކަލާނގެއާ ދެމެދު. ޞަދަޤާތް ދޭއިރުގަ ވަންހަނާ ކުރުން ޞަދަޤާތް ފާޅުކުރުމަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވޭ. ނިކަމެތި ފަޤީރުންނަށްޓަކާ ލިބިދޭ އެއީ މޮޅު ޙައްޤެކޭ. މިކަމަށް ސަމާލުކަމެއްދިނުން އެދެވޭ މުޤައްދަސް ފަރުޟެކޭ. ނަފަޤާ ދިނުން ވާޖިބުވިހާ ބަޔަކަށް ތިމާއަށް ދީނުގަ، އެފަދައިން ފިޠުރު ވާޖިބުވެޔޭ، މިއީ މައުނަވީ މައި އަސްލެކޭ. ދޭށޭ ޒަކާތުގެ ޙައްޤުތައް، މުދަލާއި ޒާތުން ހެޔޮހިތުން، ވާށޭ ޒަކާތްދޭ މީހަކަށް، ކުރެވޭ މީ މޮޅު ޢަމަލެކޭ. އިންޝާﷲ، އަޅުގަނޑުމެން ހިފާ ރޯދަޔާ، ކުރާ އަޅުކަމާ، ދެވޭ ޞަދަޤާތާ، ކުރެވޭ ދުޢާތަކަކީ މާތް ﷲގެ ޙަޟްރަތުގަ މަޤުބޫލު އަދި ދަރުމަޔާ ސަވާބުން ފުރިގެންވާ ކަންތައްތަކެއް ކަމުގަ ލައްވާށިއޭ. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.